గుడ్ ఈవినింగ్ వ్యూస్, వెల్కమ్ టు స్టడీ టైం. గత 15 ఏళ్లుగా మేనేజ్మెంట్ హోటల్ మేనేజ్మెంట్ రంగాల్లో నెంబర్ వన్ గా పేరుగాంచిన సంస్థ సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్. విలువలతో కూడిన విద్యను అందించడమే సన్ ఇంటర్నేషనల్ ఆశయం. ఉన్నత విద్య, సమాజం పట్ల చక్కని అవగాహన, విద్యార్థులను ఉన్నతోద్యోగులుగా తీర్చిదిద్దాలన్న తపన సన్ ఇంటర్నేషనల్ ను ప్రగతి బాటలో నడిపిస్తున్నాయి. దేశంలో ప్రముఖ స్టార్ హోటల్స్, మల్టీనేషనల్ కంపెనీల్లోనే కాకుండా విదేశాల్లో సైతం కొన్ని వందల మంది విద్యార్థులకు ప్లేస్మెంట్స్ ఇచ్చిన ఘనత సన్ ఇంటర్నేషనల్ కే దక్కింది. సన్ ఇంటర్నేషనల్ ఆఫర్ చేసే మేనేజ్మెంట్, హోటల్ మేనేజ్మెంట్ ప్రోగ్రాంల ప్రత్యేకతలు, భవిష్యత్తులో వాటి వల్ల ఉపయోగాల గురించి మనతో చర్చించడానికి సన్ ఇంటర్నేషనల్ చైర్మన్ జాస్తి శ్రీకాంత్ గారు ఇవాళ మనతో పాటు స్టూడియోలో ఉన్నారు. సో వారిని అడిగి మరిన్ని వివరాలు తెలుసుకుందాం. హలో శ్రీకాంత్ గారు. హలో అండి, వెల్కమ్ టు స్టూడియో అండి. ఫస్ట్ ఆఫ్ ఆల్ థ్యాంక్ యూ. సో ఒక ఏవి చూసి మళ్ళీ మనం మాట్లాడుకుందాం. తప్పకుండా. ఏవి ప్లీజ్. సన్ ఇంటర్నేషనల్, అన్లాక్ యువర్ పొటెన్షియల్ అండ్ క్రియేట్ అ సక్సెస్ఫుల్ ఫ్యూచర్ యు డిజైర్. In 2004, I along with my friends and cousins have endeavored to create a world-class education institution that is complete in every way, be it facilities, curriculum. We seek to offer very best to our students. It has been providing the quality education and at the same time 100% placements to its students. Because today's dreams are the foundation on which students can build tomorrow's goals. Objective of the program is to bridge the gap between the industry expectation and the education system. Here the classes starts with good skills and mastering the basics and passion for the hospitality, and here we operate a centralized kitchen to create future chefs. Treat every student as our own child. Our qualified staff are here to shape the student's career by imparting live knowledge and experiences. Earn while you learn concept is implemented, which not only gives financial benefit but also gives experience in the real world by the time of course completion. Our management students and hotel management students are well placed in reputed IT companies and international hotels such as IBM, Infosys, TCS, Talent 20, Nestle and many more service industries. I was on the job from the second semester onwards, and that is where I realized marketing is my forte. This college helped me realize my dreams. It prepared me for my professional career. This is where my professional career was born. Our management is also sending our badge to the management training for the renowned 5-star group of hotels across India as well as abroad. Hospitality industry is one of the largest revenue generating industry in the world. So there is very high demand for quality students. Quality is the main mantra in Sutra of Sun.
vision, teaching methodology, infrastructure and our fine goals are the qualities which made us one of the top management schools in India and a benchmark for others. We do what we say because we know the importance of shaping leaders for tomorrow. International Business College, Sun International Hotel Management Academy, Vishakhapatnam, Hyderabad. So nice service, Srikanth garu. Thank you. Evilo meer oka maat annaru, we do what we say. సో ఇదేనా మీ సక్సెస్ సీక్రెట్ అనుకోవచ్చు, ఎందుకంటే ఈరోజు హోటల్ మేనేజ్మెంట్ అన్నా బిజినెస్ మేనేజ్మెంట్ అన్నా ఫస్ట్ స్టూడెంట్స్కి కనపడేది సన్ ఇంటర్నేషనలే. ఎందుకంటే 100% ప్లేస్మెంట్స్ ఇస్తూ దేశ విదేశాల్లో మంచి మంచి పొజిషన్స్లో ఉన్నారు సన్ ఇంటర్నేషనల్లో చదివిన వాళ్ళంతా కూడా. సో ఇంతటి నిబద్ధత కలిగిన విజయానికి కారణం ఏంటి అంటే మీరేం చెప్తారు? డెఫినెట్గా స్టూడెంట్స్ యొక్క కోఆపరేషన్ అండి ఫస్ట్ థింగ్. స్టూడెంట్స్ మనం చెప్పింది వాళ్ళు వింటే డెఫినెట్గా ఏ స్టూడెంట్ అయినా చాలా బ్రహ్మాండంగా సక్సెస్ అవుతాడండి. స్టూడెంట్ని గైడ్ చేసే విధానంలో టీచర్స్ తీసుకునే జాగ్రత్తలు, స్టూడెంట్స్ని ఎంకరేజ్ చేసే విధానంలో పేరెంట్స్ తీసుకునే సలహాలు అనమాట. అంటే ఇవి కాంబినేషన్ అండి, అంటే మేనేజ్మెంట్, ఫ్యాకల్టీ, పేరెంట్స్, టీచర్ ఈ యొక్క కాంబినేషన్ షుడ్ వర్కౌట్ అనమాట. అంటే మేనేజ్మెంట్ అన్నీ ఇవ్వాలనుకుంటుంది. మేనేజ్మెంట్ చాలా చాలా అవకాశాలు ఇస్తుంది, చాలా చాలా ఆపర్చునిటీస్ ఇస్తుంది, చాలా చాలా ఫెసిలిటీస్ ఇస్తుంది. ఈ ఫెసిలిటీస్ని ఫ్యాకల్టీ యూజ్ చేయాలి. ఈ ఫెసిలిటీస్ త్రూగా స్టూడెంట్స్కి మంచి నాలెడ్జ్ ఇవ్వగలగాలి. ఈ ఫెసిలిటీస్ త్రూగా మంచి ప్రాక్టికల్ నాలెడ్జ్ ఇవ్వాలి, మంచి కమ్యూనికేషన్ స్కిల్స్ పెంచాలి. అలాగే స్టూడెంట్ని రోజు కాలేజ్కి వెళ్ళేటట్టు, వీళ్ళు చిన్నపిల్లల అంటే యాక్చువల్గా చెప్పాలంటే 18 ఇయర్స్ 21 ఇయర్స్ మధ్యలో డిగ్రీ మాస్టర్స్ చేస్తారు కాబట్టి మనం అనుకుంటాం వీళ్ళు చిన్నపిల్లలా ఇంకా రోజు మనం కాలేజ్కి వెళ్ళు అని చెప్పి పంపించాలా, వెళ్ళా స్కూల్ పిల్లలు అని అనుకుంటారు పేరెంట్స్. కానీ బట్ స్టూడెంట్ స్టూడెంటేనండి, ఈవెన్ ఈ స్కూల్ స్టూడెంట్ అయినా కాలేజ్ స్టూడెంట్ అయినా కానీ స్టూడెంట్ స్టూడెంటే. స్టూడెంట్ యాటిట్యూడ్ ఎప్పుడు కూడా ఎలా ఉంటుందంటే ఇవాళ ఒకరోజు స్కూల్ కాలేజ్కి వెళ్ళకపోతే ఏమో వద్దులే అని ఒక చిన్న ఇది ఉంటుంది అనమాట. ఒక చిన్న రెక్లెస్నెస్ లాంటిది అవ్వచ్చు ఏదన్నా అనుకోవచ్చు అనమాట. ఆ అలసత్వం పోగొట్టాలి. అంటే ఇది ప్రొఫెషనల్ కోర్స్ అండి, అంటే ఇట్స్ నాట్ రెగ్యులర్ ట్రెడిషనల్ కోర్స్ కాదనమాట. ఓ బీకామ్ లాగానో బీఎస్సీ లాగానో రెగ్యులర్గా అన్నట్టు కాదు, ఇది ప్రొఫెషనల్ ప్రోగ్రామ్. ప్రొఫెషనల్ ప్రోగ్రామ్ అప్పుడు అతని ఫిజికల్ అపీరెన్స్ ఇస్ వెరీ వెరీ ఇంపార్టెంట్ అనమాట. అంటే అతను చేసి నేర్చుకోవాల్సినవి చాలా ఎక్కువ ఉంటాయి ఇక్కడ హోటల్ మేనేజ్మెంట్ టూరిజం ఇండస్ట్రీలో అనమాట. సో అందుకని చెప్పే ఆ స్టూడెంట్ యొక్క 85% అటెండెన్స్ కనుక మనం మెయింటైన్ చేస్తే కనుక స్టూడెంట్, అలాగే పేరెంట్స్ కనుక కోఆపరేట్ చేస్తే, స్టూడెంట్ని రెగ్యులర్గా కాలేజీకి పంపిస్తే, స్టూడెంట్కి మేము ఇవ్వాల్సిన ఇన్పుట్స్ మేము ఇవ్వగలుగుతాం, స్టూడెంట్స్కి మేము చెప్పాల్సిన లెసన్స్ మేము చెప్పగలుగుతాం, స్టూడెంట్స్కి కావాల్సిన ప్రాక్టికల్ నాలెడ్జ్ ఇవ్వగలుగుతాం అనమాట. దట్ ఈస్ వేర్ స్టూడెంట్స్ వేరే కాలేజ్కి మా కాలేజ్కి డిఫరెన్స్ ఎక్కడ వస్తుంది అంటే అండి, ఇండస్ట్రీ ఇంటిగ్రేటెడ్ ప్రోగ్రామ్ అనమాట. ఇది మేము ఇంట్రడ్యూస్ చేయడం మూలంగా 2004లో ప్రతి స్టూడెంట్కి ఏంటంటే సీరియస్నెస్ ఆఫ్ హిస్ జాబ్ అనమాట. అంటే చదువుకునేటప్పుడే అతని ప్రొఫెషన్ మీద సీరియస్నెస్ వస్తుంది, అతను ఏ కోర్స్ అయితే ఎంచుకున్నాడో ఆ కోర్స్ మీద సీరియస్నెస్ పెరుగుతుంది, ఎక్స్పీరియన్స్ వస్తుంది, ఎక్స్పోజర్ వస్తుంది. ప్లస్ అన్నింటికంటే ఏంటంటే స్టూడెంట్కి చాలా ఇష్టంగా కనపడేది ఏంటంటే నెలాఖరికి అతనికి జీతం వస్తుంది. చదువుకునేటప్పుడు జీతం రావడం అన్నది అసలు ఎక్కడ ఏ స్టూడెంట్కి ఇది రాదనమాట. సో అది సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్ ఒకటే కల్పించింది, అది కూడా చాలా మంచి జీతాలండి. 10,000 నుంచి 15,000 రూపాయల దాకా చదువుకుంటూ ఒక పక్కన, ఇంకో పక్కన ఉద్యోగం చేస్తూ 10,000 నుంచి 15,000 రూపాయలు సంపాదిస్తూ ప్రాక్టికల్ నాలెడ్జ్ ఇంప్రూవ్ చేసుకుంటూ బాగా సొసైటీకి బాగా ఎక్స్పోజర్ తెచ్చుకుంటూ, సొసైటీలో ఎలా పెరగాలి ఎలా ఉండాలి అని ఎక్స్పోజర్ తెచ్చుకుంటూ మంచి బాడీ లాంగ్వేజ్ యాటిట్యూడ్ డెవలప్ చేసుకుంటూ అలా మంత్లీ 15,000 రూపీస్ దాకా సంపాదించడం అనేది స్టూడెంట్కి ఒక గర్వకారణం అనమాట. దట్ ఈస్ వేర్ సన్ ఇంటర్నేషనల్. అంటే మనం ఇలాంటివన్నీ యుఎస్ లాంటి వైపు వింటూ ఉంటాం, చదువుకుంటూ సంపాదిస్తారు. సో మీరు కూడా ఆ దిశగా మన దేశాన్ని అభివృద్ధి వైపు వెళ్లేలాగా ఈ విధంగా స్టూడెంట్స్ ని ఎంకరేజ్ చేయడం అనేది నిజంగా చాలా గొప్ప విషయం. ఓకే, సో మీరు ఇంకా కొత్త కోర్సులు కూడా ఇంట్రడ్యూస్ చేశారు. ఇప్పుడున్న హోటల్ మేనేజ్మెంట్ బిజినెస్ మేనేజ్మెంట్ లో ఎంతో మంచి పొజిషన్స్ లో ఉన్నారు స్టూడెంట్స్. కొత్తగా ట్రావెల్ అండ్ టూరిజం లోకి వచ్చారు, ఫుడ్ అండ్ న్యూట్రిషన్ లోకి వచ్చారు. సో ఆ కోర్సెస్ కి రెస్పాన్స్ ఎలా ఉంది శ్రీకాంత్ గారు? చాలా బాగుందండి. యాక్చువల్ గా చెప్పాలంటే మేము కూడా అనుకోలేదు అనమాట ఇంత బ్రహ్మాండంగా స్టూడెంట్స్ రెస్పాండ్ అవుతారని చెప్పి. యాక్చువల్గా హోటల్ మేనేజ్మెంట్ చేసే పిల్లలు అలా హోటల్ మేనేజ్
మేనేజ్మెంట్కి జాయిన్ అయ్యే పిల్లలండి, దే ఆర్ ప్రీ డిటర్మైన్డ్. అంటే వాళ్ళు ముందే నేను హోటల్ మేనేజ్మెంట్ చేయాలి, నేను హోటల్ మేనేజ్మెంట్లో చేస్తేనే సక్సెస్ అవుతాను అని ప్రీ డిటర్మైన్డ్గా వాళ్ళు ఒక 90% పిల్లలు అలా డిటర్మైన్డ్ అయ్యి 10th దగ్గర నుంచి వాళ్ళు ప్రిపేర్ అయిపోతారు. బట్ చాలామంది పిల్లలు ఏంటంటే బైపీసీ చేస్తారు. ఎందుకు చేస్తారు బైపీసీ అన్నది? వాళ్ళు డాక్టర్ అవ్వాలని. ఎంపీసీ చేస్తారు పిల్లలు. ఎందుకు చేస్తారు? ఇంజనీర్ అవ్వాలి. ఫస్ట్ స్టెప్ అదే అనమాట. ఎక్కడైతే వాళ్ళు ఇంజనీరింగ్ లేదా మెడిసిన్ సీట్ రాలేదో, బైపీసీ పిల్లలకి మెడిసిన్ సీట్ రాలేదో, ఎంపీసీ పిల్లలకి వాళ్ళు అనుకున్న కాలేజీలో ఇంజనీరింగ్ సీట్ రాలేదో, వెంటనే వాళ్ళు ఏంటంటే వాళ్ళకి ఏం చేయాలి అన్నది వాళ్ళకి అర్థం కావట్లేదు. యాక్చువల్గా చెప్పాలంటే అంటే ఆల్టర్నేట్ కోర్సెస్, అంటే వీటికి తగ్గ కోర్సెస్, వీటికి తగ్గట్టు మనకి ట్రావెల్ అవ్వగలుగుతామా లైఫ్లో? అంటే నా ఫ్రెండ్ డాక్టర్ అయిపోయింది, నేను డాక్టర్ అవ్వలేకపోయానా, నా ఫ్రెండ్ ఇంజనీర్ అయిపోయాడు, నేను ఇంజనీర్ అవ్వలేనా అన్న ఆలోచనలు పక్కన పెట్టేసేసి దేర్ ఆర్ బెటర్ కోర్సెస్. అంటే యాక్చువల్గా చెప్పాలంటే ఇంజనీరింగ్కి డాక్టర్కి ఈక్వలెంట్గా వెళ్ళే కోర్సెస్, ఈక్వల్గా వెళ్ళే ప్రొఫెషన్లో ఉన్న కోర్సెస్ కొన్ని ఉన్నాయి అని చెప్పడమే మా ఉద్దేశం అనమాట. దాని గురించే ఎంపీసీ వాళ్ళకి స్పెషల్గా మేము క్రియేట్ చేసిన ప్రోగ్రాము, మేము డిజైన్ చేసిన ప్రోగ్రాము బీబీఏ ట్రావెల్ అండ్ టూరిజం, బీబీఏ బిజినెస్ అడ్మినిస్ట్రేషన్, ఈ రెండు ప్రోగ్రామ్స్ అండి. ఈ రెండు ప్రోగ్రామ్స్ చాలా బ్రహ్మాండమైన ప్రోగ్రామ్స్ అండి. చాలా డైనమిక్ నేచర్ ఉన్న పిల్లలు, క్విక్గా డిసిషన్స్ తీసుకునే పిల్లలు, టీమ్ లీడింగ్ కెపాసిటీస్, లీడర్షిప్ క్వాలిటీస్ ఉన్న పిల్లలు ఈ రెండు ప్రోగ్రామ్స్, బీబీఏ ట్రావెల్ అండ్ టూరిజం చేసిన, బీబీఏ జనరల్ బిజినెస్ అడ్మినిస్ట్రేషన్ చేసిన బ్రహ్మాండమైన ఉద్యోగాలే కాకుండా బ్రహ్మాండమైన పొజిషన్స్ ఇంటర్నేషనల్ లెవెల్స్లో, అంటే ఇంటర్నేషనల్ ప్లేస్మెంట్స్ వచ్చే అవకాశం చాలా ఉంది. ఇకపోతే బైపీసీ పిల్లలు అండి, బైపీసీ పిల్లలు ఎస్పెషలీ ఆడపిల్లలు అనమాట, వాళ్ళు ఒక్కసారిగా వాళ్ళు మెడిసిన్లో సీట్ రాకపోతే కొంచెం డిసప్పాయింట్మెంట్కి గురైపోతున్నారు. కొంచెం అంటే నేను ఏదో కోల్పోయాను అనుకుంటున్నారనమాట. యాక్చువల్గా చెప్పాలంటే వాళ్ళు ఏం కోల్పోలేదండి. యాక్చువల్గా ఇంకా బెటర్ లైఫ్ సంపాదించుకునే అవకాశం వచ్చిందని ఫీల్ అవ్వాలన్నమాట. యాక్చువల్గా డాక్టర్ అంటే మీకు డాక్టర్ అంటే 5 ఇయర్స్ మెడిసిన్ చేయాలి, తర్వాత పీజీ చేయాలి, ఆ తర్వాత ఇంకా దాని మీద స్పెషలైజేషన్ చేయాలి అంటే మీకు ఎట్ ద ఏజ్ 45కి మీకు మెడిసిన్ కంప్లీట్ అయినట్టు ఉంటుంది అనమాట. యాక్చువల్గా చెప్పాలంటే ఇట్ ఇస్ అ లాంగ్ ప్రాసెస్. అంటే 22 ఇయర్స్, 23 ఇయర్స్ పట్టుంది ఒక మెడిసిన్ కంప్లీట్గా చేశారు అనిపించుకోవడానికి. బట్ ఇక్కడ అక్కడ అప్పుడు ఇక్కడ ఏంటంటే బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ చేయడం మూలంగా ఇక్కడ మీరు డాక్టర్ లాగా వర్క్ చేయొచ్చు, హాస్పిటల్స్లో వర్క్ చేయొచ్చు, కార్పొరేట్ హాస్పిటల్స్లో వర్క్ చేయొచ్చు, గవర్నమెంట్ హాస్పిటల్స్లో వర్క్ చేయొచ్చు. ఫుడ్ అండ్ న్యూట్రిషన్ చేయడం మూలంగా మీరు వెల్నెస్ సెంటర్స్లో వర్క్ చేయొచ్చు, హెల్త్ సెంటర్స్లో వర్క్ చేయొచ్చు, క్లబ్స్లో వర్క్ చేయొచ్చు, జిమ్స్లో వర్క్ చేయొచ్చు, సొంతగా ప్రాక్టీస్ చేసుకోవచ్చు ఫుడ్ అండ్ న్యూట్రిషన్ అని చెప్పి, అలాగే డాక్టర్స్తో కలిసి వర్క్ చేయొచ్చు. చాలామంది డాక్టర్స్ ఫుడ్ అండ్ న్యూట్రిషన్ అసిస్టెంట్గా పెట్టుకుంటారు. ఎందుకంటే ఫర్ ఎగ్జాంపుల్ ఒక షుగర్ పేషెంట్ ఒక డాక్టర్ దగ్గరికి వెళ్తే ఆ షుగర్ పేషెంట్ టెస్ట్ చేసినాక మీరు ఏం తినాలి ఏం తినకూడదు మా డాక్టర్ని అడిగి తెలుసుకోండి అని చెప్పి ఫుడ్ అండ్ న్యూట్రిషన్ వాళ్ళ దగ్గర పంపించేస్తారు. సో ఫుడ్ అండ్ న్యూట్రిషన్ కూడా చదివిన పిల్లలు కూడా యాప్రన్ వేసుకుంటారు, సెటోస్కోప్ పెట్టుకుంటారు, దే విల్ బి కాల్డ్ యాజ్ అ డాక్టర్, వాళ్ళు కూడా డాక్టర్ గారనే పిలుస్తాం మనం. సో ఇన్ని ఆపర్చునిటీస్ ఉన్నాయన్నమాట. అంటే బైపీసీ చదివిన పిల్లలకి మెడిసిన్లో సీట్ రాకపోయినా కానీ దే హ్యావ్ ఎ బెటర్ ఆపర్చునిటీ టు అగైన్ మళ్ళీ వాళ్ళు ఒక లైన్లోకి రావడానికి. బైపీసీ చదివిన పిల్లలకి ఫుడ్ అండ్ న్యూట్రిషన్ చాలా బ్రహ్మాండమైన కోర్స్ అండి. ఓకే. సో స్టూడెంట్స్కి పేరెంట్స్కి అయినా కొన్ని డౌట్స్ అనేవి ఉంటాయి. ఫీ స్ట్రక్చర్ అయినా ఎలా ఉంటుంది, హాస్టల్ ఫెసిలిటీ ఎలా ఉంటుంది, సో అమ్మాయిలకు ఎలా ఉంటుందనే క్వశ్చన్ ఈ మధ్య కాలంలో అయితే ఖచ్చితంగా అడగనవసరం లేదు. ఎందుకంటే ఏవి చూసినప్పుడే అర్థమైపోయింది. సో ఇంతగా అందరిలో అవగాహన వచ్చింది అమ్మాయిలకు ఎలా ఉంటుందనేది. సో అయినా కూడా వీటన్నిటికీ ఒక్కసారి క్లారిఫికేషన్ ఇవ్వండి శ్రీకాంత్ గారు. ఇది యాక్చువల్గా అండి మనం రన్ చేసే ప్రోగ్రామ్స్ అన్నీ కూడా కొంచెం ఎక్స్పెన్సివ్ ప్రోగ్రామ్స్ అండి. ఎందుకంటే ప్రాక్టికల్స్ చాలా ఎక్కువ ఉంటాయి అన్నమాట. అంటే ప్రాక్టికల్స్ ఎక్కువ ఉంటాయి అంటే టీచర్ చేసి చూపించడం కాదండి, ప్రతి స్టూడెంట్ చేస్తాడు అనమాట. ఫర్ ఎగ్జాంపుల్ హోటల్ మేనేజ్మెంట్లో ఒక మెనూ అంతా చేయాలి అంటే స్టార్టర్ దగ్గర నుంచి సూప్ దగ్గర నుంచి డెజర్ట్ దాకా అన్ని ఐటమ్స్ చేయాలన్నమాట. దే విల్ బి ఆల్మోస్ట్ 12 to 15 ఐటమ్స్ ఇన్ మెనూ కార్డ్ అనమాట. ఆ కార్డ్లో ఉన్న ఐటమ్స్ అన్ని చేయాలి. అలాగే బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ వాళ్ళు ప్రాక్టికల్స్ చాలా ఎక్కువ ఉంటాయి. బీబీఏ ట్రావెల్ అండ్ టూరిజం వాళ్ళకి ప్రాజెక్ట్స్ చాలా ఎక్కువ ఉంటాయి, బీబీఏ వాళ్ళకి ప్రాజెక్ట్స్ చాలా ఎక్కువ ఉంటాయి. సో జనరల్గా ఈ ప్రొఫెషనల్ ప్రోగ్రామ్స్కి కొంచెం ఎక్స్పెన్సివ్ ప్రోగ్రామ్స్. సో అందుకనే టోటల్గా 3 ఇయర్స్కి కలిపి 2,85,000 అవుతుందండి. బట్ సౌకర్యంగా ఉండడానికి ఏంటంటే ఎవ్రీ 6 మంత్స్కి కడతారనమాట, ఒకేసారి కట్టక్కర్లేదండి. 2,85,000 ఒకేసారి కట్టకుండా ప్రతి 6 నెలలకి జూన్లో ఒకసారి, జనవరిలో ఒకసారి చొప్పున అలా కడతా ఉంటారు. 5 టర్మ్స్లో కడతారనమాట పేరెంట్స్ ఫీజులు అనమాట. ఈ ఫీజులోనే యూనిఫామ్స్, బుక్స్, స్టేషనరీ, స్టడీ మెటీరియల్, షూలు, బెల్ట్లు, అన్ని టోటల్ కాలేజీకి సంబంధించిన ఏ వస్తువైనా కానీ ఒక A4 సైజ్ పేపర్ దగ్గర నుంచి పెన్సిల్, రబ్బర్, ఎరేజర్ దాకా అన్నీ కూడా కాలేజ్ ఇస్తుందండి. స్టూడెంట్ ఒక్కటి కూడా ఏది బయట కొనుక్కోకర్లేదు అనమాట. దాంతోపాటు ఎగ్జామినేషన్ ఫీజులు కానీ, యూనివర్సిటీ ఫీజులు కానీ అన్నీ కూడా దీంట్లోనే ఇంక్లూడ్ అయి ఉంటాయండి. ఎక్స్ట్రాగా 1 రూపాయి కూడా కాలేజ్ అడగదు. పైపెచ్చు స్టూడెంట్కి ప్రతి సన్ ఇంటర్నేషనల్లో జాయిన్ అయిన ప్రతి స్టూడెంట్కి కూడా ఒక ఇంటర్నేషనల్ స్టడీ టూర్ ఉంటుందండి. అది సింగపూర్ అవ్వచ్చు, దుబాయ్ అవ్వచ్చు, థాయిలాండ్ అవ్వచ్చు, మలేషియా అవ్వచ్చు. 7 డేస్ నుంచి 10 డేస్ దాకా తీసుకెళ్తాం.
దానికయ్యే ఎయిర్ ఫేర్ అవ్వచ్చు, వీసా ఛార్జెస్ అవ్వచ్చు, ఇన్సూరెన్స్ అవ్వచ్చు, అక్కడ ఫుడ్ అండ్ అకామిడేషన్ అవ్వచ్చు, అక్కడ లోకల్లో ట్రావెల్ అవ్వచ్చు, ప్రతిదీ కూడా కాలేజే పెట్టుకుంటుందండి. ఇంకా 2,85,000కి మించి ఏది ఒక్క రూపాయి కూడా ఎక్స్ట్రా కట్టక్కర్లేదన్నమాట. ఈ 3 సంవత్సరాల్లో టోటల్గా అది అవుద్ది. హాస్టల్ అకామిడేషన్స్ సపరేట్ ఫీజు ఉంటుందండి. హాస్టల్ అకామిడేషన్స్ 3 క్యాంపస్లోనే ఉన్నాయి. మనకి హైదరాబాద్లో ఒక క్యాంపస్ ఆర్టీసీ క్రాస్ రోడ్ దగ్గర రామ్నగర్లో ఉంది, అలాగే వైజాగ్లో వచ్చి ద్వారకానగర్ మెయిన్ రోడ్లో ఒకటి ఉంది, అలాగే రిషికొండ సాగర్ నగర్లో ఒక క్యాంపస్ ఉన్నాయి. 3 క్యాంపస్లు కూడా బాయ్స్ హాస్టల్స్ గర్ల్స్ హాస్టల్స్ సపరేట్గా ఉంటాయండి. గర్ల్స్కి ఎస్పెషలీ చాలా మంచి అంటే సీసీ కెమెరా మానిటరింగ్లో మంచి వార్డెన్సు, లేడీ వార్డెన్సు, అలాగే సెక్యూరిటీ సిస్టమ్స్ చాలా బ్రహ్మాండంగా ఉంటాయన్నమాండి. అది కాకుండా ఏంటంటే మనకి మన దేశం నుంచే కాదండి, మన 29 రాష్ట్రాల నుంచే కాకుండా విదేశాల నుంచి కూడా చాలా మంది స్టూడెంట్స్ జాయిన్ అవుతూ ఉంటారు మన దగ్గర. ఆఫ్రికన్ కంట్రీస్ నుంచి వస్తారు, దుబాయ్ నుంచి వస్తారు, నేపాల్ నుంచి వస్తారు, ఇలా చాలా భూటాన్ నుంచి వస్తారు, ఇలా చాలా మంది చాలా దూరం నుంచి ప్రదేశాల నుంచి కూడా వస్తారు. అలాంటి పిల్లలకి వాళ్ళ ఫుడ్ హ్యాబిట్స్ని బట్టి వాళ్ళకి బ్రేక్ఫాస్ట్, లంచ్, డిన్నర్ కూడా మన హాస్టల్ అరేంజ్ చేయడం జరుగుతుందండి. సో ఇలా ఫీ స్ట్రక్చర్ ఇలా ఉంటుంది. అలాగే హాస్టల్స్ కూడా ఫెసిలిటీస్ కూడా చాలా బాగుంటాయి. అలాగే స్టడీ అవర్స్ ఉంటాయండి, చాలా సీరియస్గా ఉంటుంది ఎడ్యుకేషన్ అనేది. స్టడీ అవర్స్ కంపల్సరీగా 1 అవర్ వాళ్ళు చదువుకోవాలి కంపల్సరీగా, ప్లస్ ఉద్యోగం చేస్తూ ఉంటారు కాబట్టి ఇటు ఎడ్యుకేషన్ ఇటు ఉద్యోగం రెండింటిని చాలా బ్యాలెన్స్ చేసుకోవాలి. డెఫినెట్గా స్ట్రెస్ ఉంటుంది, చాలామంది అడుగుతూ ఉంటారు ఏమంటే రెండింటిని బ్యాలెన్స్ చేయగలరా పిల్లలని. అలాంటి పిల్లల్ని మాత్రమే కాలేజీలో జాయిన్ అవ్వమని చెప్తున్నాం అనమాట. అంటే 10 గంటల నుంచి 12 గంటలు వాళ్ళ కెరియర్ మీద కాన్సన్ట్రేట్ చేసి చదువు ఉద్యోగాన్ని రెండు బ్యాలెన్స్ చేసుకునే అంత స్టామినా ఉన్న పిల్లలు, అంత మెంటల్గా అంత స్ట్రెంగ్త్గా ఉన్న పిల్లలు, అసలు ఇంపార్టెంట్గా యాటిట్యూడ్లో మంచి ఫైర్ ఉన్న పిల్లలు, అలాంటి పిల్లలు మాత్రమే సన్ ఇంటర్నేషనల్కి వచ్చి జాయిన్ అవ్వమని చెప్తాం అనమాట. ఎందుకంటే వాళ్ళు ఈ చదువు అయినా కానీ ఇప్పుడు చేసే ఉద్యోగం అయినా కానీ వాళ్ళ భవిష్యత్తుకి చాలా ఉపయోగం కాబట్టి మేము ఇదంతా చాలా చేస్తున్నాం. ఎందుకంటే అండి ఈ ఉద్యోగం ఎందుకు చేస్తారు అంటే, ఒకటి ఎక్స్పీరియన్స్ కోసం, ఎక్స్పోజర్ కోసం, ప్లస్ స్టైఫండ్ కోసం. ఇంకా అన్నిటికంటే ఇంపార్టెంట్ పాయింట్ ఏంటంటే సేమ్ అదే వయసులో ఉన్న స్టూడెంటు, అదే గ్రాడ్యుయేషన్ చేసిన స్టూడెంటు, అంటే మన దగ్గర చదివిన స్టూడెంటు, వేరే కాలేజ్లో చదివిన స్టూడెంటు, ఇద్దరు ఒకే ఇంటర్వ్యూకి వెళ్తే 80% మన స్టూడెంట్నే ఫస్ట్ జాబ్ ఇచ్చేస్తారండి. ఎందుకంటే మన స్టూడెంట్ దగ్గర ఎక్స్పీరియన్స్ సర్టిఫికేట్ ఉంటుంది, ప్లస్ ప్రాక్టికల్గా 2 సంవత్సరాలు వర్క్ చేశాడు. సో ఆ ఎక్స్పీరియన్స్ డెఫినెట్గా కౌంట్ అవుద్ది. తర్వాత జాబ్లో జాయిన్ అయినాక 2 సంవత్సరాల తర్వాత 3 సంవత్సరాల తర్వాత ప్రమోషన్ రావాలంటే మన స్టూడెంట్కి ఫస్ట్ ప్రమోషన్ వచ్చేస్తుంది. శాలరీ హైక్ ఇవ్వాలంటే ఫస్ట్ మన స్టూడెంట్కి ఇస్తారు. ఎందుకంటే ఈ చదువుకునేటప్పుడు ఈ 2 సంవత్సరాలు వర్క్ అన్నది ఎప్పుడు లైఫ్ లాంగ్ అతని కెరియర్లో, అతని ప్రొఫెషనల్ కెరియర్లో నెక్స్ట్ 40 ఇయర్స్ 45 ఇయర్స్ క్యారీ అవుతూ ఉంటుంది. సో అతనితో సమానమైన వయసు, సమానమైన క్వాలిఫికేషన్ ఉన్నాళ్ళకంటే కూడా ఎప్పుడు 2-3 సంవత్సరాలు హెడ్ మన దగ్గర చదివిన స్టూడెంట్ ఉంటాడు. దాని మూలంగా అన్నిటికంటే చాలా ముఖ్యమైన బెనిఫిట్ అదనమాట. అందుకనే మన దగ్గర చదివిన స్టూడెంట్స్ ఇప్పటికే ఆల్రెడీ మేనేజర్స్, సీఈఓస్, డైరెక్టర్స్ అయిపోయారు, లక్షల్లో జీతాలు సంపాదిస్తున్నారు అట్ ది ఏజ్ ఆఫ్ 30-35 మధ్యలోనే అండి. వీళ్ళు 45-50కి వెళ్ళే వాటికి జనరల్ మేనేజర్స్ అయిపోతారు, సీఈఓస్ అయిపోతారు, వైస్ ప్రెసిడెంట్స్ అయిపోతారు. ఇంకా వాళ్ళ లైఫ్ ఇంక వెనక తిరిగి చూసుకోవక్కర్లేదు. దిస్ 2 ఇయర్స్ వర్క్ అనేది చాలా డిఫరెన్స్ తీసుకొచ్చేస్తుందండి. మీరు చెప్తుంటే నిజమే, ఎందుకంటే స్పీకింగ్ స్కిల్స్ కూడా ఇప్పుడుండే సిచ్యువేషన్స్ లో చాలా ముఖ్యం. పేరెంట్స్ ఈ విషయంలో కూడా కొంచెం భయపడుతూ ఉంటాడు, మా అబ్బాయికి ఇంట్రెస్ట్ అనేది ఉంది కానీ తను కొంచెం మాట్లాడడానికి భయపడతాడు, కమ్యూనికేషన్ వైజ్ డల్, స్పీకింగ్ వైజ్ కొంచెం డల్ అనే భయం వాళ్ళలో ఉంటుంది, ఈవెన్ స్టూడెంట్ లో కూడా లోపల ఉంటుంది. కానీ ఏవీలో చూస్తున్నంతసేపు, లేదంటే ఇంతకుముందు ఫ్యాకల్టీతో ప్రత్యక్షంగా మేము మాట్లాడడం, మీ ఫ్యాకల్టీతో మాట్లాడడం, మీ స్టూడెంట్స్తో మాట్లాడడం, సో అంత కాన్ఫిడెన్స్ లెవెల్స్ ఎలా వాళ్ళు బిల్డప్ చేయగలిగారు మీ స్టూడెంట్స్? ఇయర్లీ ఈవెంట్స్ అండి, అంటే మేము ఒక ఈవెంట్ మేనేజర్ కంపెనీ అని కూడా అనుకుంటారు అనమాట. అంటే 30 ఈవెంట్లు ఏంటి, సామాన్యంగా ఈవెంట్ మేనేజ్మెంట్ వాళ్ళు కూడా చేరాము ఇన్ని ఈవెంట్స్ అనుకుంటారు అనమాట. బట్ వీ మేక్ దెమ్ డూ అనమాట, స్టూడెంట్స్తో అలాంటి ఈవెంట్స్ చేపిస్తాం. అంటే ప్రతి పండుగ సెలబ్రేట్ చేస్తాం, అది ఏ కమ్యూనిటీదైనా అవ్వచ్చు, ఏ క్యాస్ట్ అయినా అవ్వచ్చు, అన్ని పండుగలు సెలబ్రేట్ చేస్తాం. మదర్స్ డే, ఫ్రెండ్షిప్ డే, ఇలా అన్ని ఫాదర్స్ డే ఇలాంటి డేస్ సెలబ్రేట్ చేస్తాం. అన్ని సెలబ్రేట్ చేయడం మూలంగా ఈ సెలబ్రేషన్స్లో స్టూడెంట్స్ అందరూ పార్టిసిపేట్ చేసేటట్టు చేస్తామండి. అంటే ఇట్స్ కంపల్షన్ అనమాట. ఫస్ట్ 2-3 మంత్స్ కొంచెం వెనకడిగేస్తారు, కొంతమంది స్టూడెంట్స్ కొంచెం ఇంకొంచెం భయపడతారు, 6 మంత్స్ ముందుకు రాలేరు. బట్ డెఫినెట్గా ఏంటంటే వాళ్ళ ఫ్రెండ్స్ని చూసి వాళ్ళు మోటివేట్ అవుతారు. సో 3 ఇయర్స్ అయ్యేపాటికండి యూ డోంట్ బిలీవ్ స్టూడెంట్. ఒక్కొక్కళ్ళు ఫస్ట్ వచ్చిన జాయిన్ అయినప్పుడు స్టూడెంట్, బయటకు వెళ్ళేటప్పుడు ఉన్న స్టూడెంట్కి అసలు పర్సనాలిటీలో కంప్లీట్గా డిఫరెన్స్ వచ్చేస్తుంది. అసలు పెరుగుతనం అంటూ ఉండదనమాట. కమ్యూనికేషన్ స్కిల్స్ విపరీతంగా పెరుగుతాయి. చాలా మంచి ఇంగ్లీష్ మాట్లాడతాడు, చాలా ఫ్రెంచ్ మాట్లాడతాడు, చాలా మంచి ఫ్రెంచ్ మాట్లాడతాడు, హిందీ మాట్లాడతాడు. ఈ 3 లాంగ్వేజెస్ నేర్పిస్తాం. ప్లస్ అన్నిటికంటే చాలా పాజిటివ్ యాటిట్యూడ్ అండి. ఆ యాటిట్యూడ్ అంటే ఒక ఫైర్, నేను ఏదో చేయాలి, ఏదో సాధించాలి, ఏదో మా తల్లిదండ్రులు నేను చాలా బ్రహ్మాండమైన పొజిషన్స్లోకి నేను తీసుకెళ్ళాలి, వాళ్ళు నన్ను బ్రహ్మాండంగా నన్ను చూడాలి అన్న ఒక ఫైర్ క్రియేట్ చేస్తామన్నమాట. దానికి చాలా మోటివేషన్ క్లాసెస్ మేము అరేంజ్ చేయడం జరుగుతుంది. తర్వాత యోగా అని చెప్పి, లేకపోతే గేమ్స్ అని చెప్పి, స్పోర్ట్స్ అని చెప్పి ఇలాంటివి ఆర్గనైజ్ చేయడం మూలంగా మెంటల్గా చాలా స్ట్రెంగ్త్న్ అవుతారు, ఫిజికల్గా చాలా స్ట్రాంగ్గా ఉంటారు, స్టామినా బాగా పెరుగుద్ది. వీళ్ళకి యాక్చువల్గా ఫిజికల్ ఫిట్నెస్ అనేది చాలా ఇంపార్టెంట్ అండి. ఎందుకంటే హోటల్ అండ్ టూరిజం ఇండస్ట్రీలో
డ్యూటీ అవర్స్ 8 అవర్స్ అనే చెప్తారండి, బట్ ఇట్ విల్ ప్రొలాంగ్ టు 12 అవర్స్ అనమాట డెఫినెట్గా. సో ఆల్మోస్ట్ 8 అవర్స్ డ్యూటీకి అని ఫిక్స్ అయ్యి వచ్చినాడు, 12 అవర్స్ వర్క్ చేయాలి అంటే కనుక అతనికి స్టామినా ఉండాలి, ఫిజికల్ స్టామినా ఉండాలి, ప్లస్ మెంటల్గా స్ట్రెంగ్గా ఉండాలి, అంటే అది తీసుకోగలగాలన్నమాట. సో అంతమంది గెస్టులతో మాట్లాడుతూ ఉండాలి, అంటే హోటలియర్ ఇస్ గెస్ట్ రిలేషన్స్ చాలా ఇంపార్టెంట్, ఫ్రెండ్లీ ఫీల్డ్ ఫ్రెండ్లీగా ఉండాలి. అది కూడా ఒక గెస్ట్ కాదు, ఒక ప్రాంతం నుంచి వచ్చింది కాదు, ఒక భాషతో కాదనమాట, డిఫరెంట్ డిఫరెంట్ లాంగ్వేజ్ బ్యాక్గ్రౌండ్స్తో వస్తారు, డిఫరెంట్ డిఫరెంట్ ప్లేసెస్ నుంచి వస్తారు. ఇలాంటి వాళ్ళందరితో ఒకేలాగా హ్యాండిల్ చేయగలగాలి, అందరితో నవ్వుతూ మాట్లాడాలి. సో ఇలాంటి వాటికి ఏంటంటే యోగా లాంటివి అన్ని చేపించి చాలా మంచి థెరపీ అంటే మంచి బాగా పేషెన్స్ లెవెల్స్ బాగా పెంచి కోపం అన్నది అసలు లేకుండా చేయటం అనేది చాలా ఇంపార్టెంట్ అనమాట ఇలాంటి పిల్లలకి. సో ఇవన్నీ చేయటం మూలంగానే స్టూడెంట్కి ఒక మంచి సక్సెస్ రేట్ వస్తుందండి. కోర్స్ కంప్లీట్ అయ్యేపాటికి అతనికి చాలా బ్రహ్మాండమైన ఉద్యోగం వస్తుంది అనమాట. అంటే ఆ ప్రజెంటేషన్, అతని యొక్క ప్రజెంటేషన్ కానీ, అతని యొక్క ఇంటర్వ్యూ స్కిల్స్ డెవలప్ చేయడం కానీ, ఒక ఇంటర్వ్యూకి వెళ్ళం కానీ ఈ స్టూడెంట్ని మనం ఎట్టి పరిస్థితుల్లో మనం తీసుకోవాలి అన్న ఫీల్ హెచ్ఆర్ కలిగిస్తాడు అనమాట. దట్ ఈస్ వేర్ సన్ ఇంటర్నేషనల్ ఇస్ డిఫరెంట్ అండి. ఓకే, మీకు తెలిసిందే చాలామంది సన్ ఇంటర్నేషనల్ లాంటి విద్యా సంస్థ ఉన్నప్పుడు ఖచ్చితంగా ఇంటర్ ఫెయిల్ అయిన వాళ్ళు కొంతమంది ఉంటారు, లేదంటే డిగ్రీ డిస్కంటిన్యూ చేసిన వాళ్ళు ఉంటారు. సో ఇలాంటి వాళ్ళకు కూడా చేరొచ్చా అనే ఇది ఉంటుంది, కొంచెం చేరొచ్చా అనే ఆశ ఉంటుంది. సో ఒకసారి వాళ్ళు కూడా రావచ్చా లేదా అనేది ఒక్క సెంటెన్స్లో చెప్పండి. డెఫినెట్గా అండి, స్టూడెంట్స్ ఎవరిని ఇంటర్ ఫెయిల్ అయినా, డిగ్రీ ఫెయిల్ అయినా చిన్న డిప్లొమా ప్రోగ్రామ్స్ చేయొచ్చు, కానీ ఇంటర్ ఫెయిల్ అయిన వాళ్ళకి ఒక అవకాశం కూడా కల్పిస్తామండి. నేషనల్ లెవెల్లో జరిగే ఒక ఎగ్జామినేషన్ ఒకటి పెడతాం అనమాట, దానికి ప్రిపేర్ కూడా మేమే చేస్తాం, దానికి ఎక్స్ట్రా ఫీజు అవుద్ది. అది కనుక సెప్టెంబర్ 1 వీక్లో రిజల్ట్ వచ్చినప్పుడు పాస్ అయిపోతే కనుక వెంటనే డిగ్రీలో అడ్మిషన్ ఇవ్వడం జరుగుతుంది. మన దగ్గర డిఫరెంట్ డిఫరెంట్ డిగ్రీస్ కూడా ఉన్నాయి కాబట్టి ఆ డిగ్రీలో ఏదైనా తీసుకోవచ్చు అండి. ఎవరైనా అలాంటి స్టూడెంట్ 1-2 సబ్జెక్టులు ఫెయిల్ అయిన స్టూడెంట్ ఉంటే ఇమీడియట్గా కాలేజీకి రమ్మని చెప్తున్నాను. థ్యాంక్ యూ సో మచ్ శ్రీకాంత్ గారు, చాలా చక్కని సలహాలు సూచనలు ఇచ్చారు మా వ్యూవర్స్ అందరికీ కూడా. థ్యాంక్ యూ సో మచ్. ఇది వాళ్ళ స్టడీ టైం, కీప్ వాచింగ్ TV5.